ผ่าน รู้สึกได้เลยว่าฮ้อนนะ ขนาดอยู่ไกลๆ ยังฮ้อนเลย ถ่านก็ถือว่างาม ส่ำนี้ก็ถือว่างามแล้วพี่น้องเอ้ย ครับ ทักทายสบายดี สวัสดีครับผม พบกันคือเก่าคือเดิมครับพี่น้อง กับบ่าวคำสูนนะ มื้อนี้ก็อยู่ไฮ่อยู่นาทุกคน บ่ได้ไปทางเลย มาหาเกือไก่ มาเผาถ่าน เผาถ่านใช้เองนะ ช่วงนี้น้ำมันแพง ข้าวยากหมากแพง น้ำมันก็แพง แล้วก็ถ่านก็แพงเนาะ ก็เลยลองเผาถ่านเองเบิ่ง ซื้อท่อปูนมา ซื้อท่อปูนมาสองท่อ ท่อปูนสองท่อ แล้วก็ฝาปิดอีกอันหนึ่งทุกคนเลย ตอนนี้กำลังเผาอยู่ เฮ็ดไปเมื่อวานแล้ว เมื่อวานนะ เผาแล้วล่ะ กำลังเผา กำลังเผาได้หนึ่งคืนทุกคนเลย เดี๋ยวสิให้เบิ่งว่าวิธีนี้ถูกต้องอยู่บ่ เอฟซี ถ้าเห็นแล้วก็อย่าลืมคอมเมนต์มาเด้อว่าบ่าวคำสูนนี่เฮ็ดเตานี่ถูกอยู่บ่เนาะ นี่ทุกคน โอ้ ควันกุ้มๆ อยู่พี่น้องเอ้ย ท่อปูนสองท่อ ท่อใหญ่นะ ท่อปูนใหญ่ นี่ ท่อระบายอากาศมันก็เอาสังกะสี เอาสังกะสีเฮ็ดเอาพี่น้อง เอาสังกะสีห่อๆๆ เฮ็ดอันเป็นสี่เหลี่ยม แล้วก็เอาลงนะ นี่ควันกำลังขึ้นเลย กำลังเผาไหม้ได้ดี ฮ้อนได้เนี่ย นี่ ฮ้อนเป็นแผ่นพุ้น ฮ้อนอีหลีทุกคน อันนี้โซนนี้สิเป็นดินทรายฝอยๆ เนี่ย มันสำบาย ควันบ่ขึ้นเลย ทั้งบ่ฟิวเลยนะ นี่ บ่มีบ่อนฟิวเลย เดี๋ยวสิให้เบิ่งปากมัน นี่ทุกคน ปล่องอากาศมาจ่งไว้น้อยๆ นะ เพราะว่าเมื่อวานนี้จ่งไว้หลาย เผาหมดคืนเลย ก็เลยจ่งไว้น้อย พุ้น เสียงวึ่นๆๆๆ อยู่เลย ตบตับตบตับตบตับอยู่ทางใน มันเผาไหม้นะ เดี๋ยวจ่งไว้ จ่งปล่องอยู่ทางลุ่มมัน จ่งไว้ เอาแบบนี้แหละทุกคนเลย เบิ่งซะกันนะพ่อแม่พี่น้อง ถูกต้องอยู่บ่วิธีนี้ มือใหม่หัดเผาถ่าน อาจารย์ยูทูบล่ะเนี่ย เบิ่งจากอาจารย์ยูทูบนะ แล้วก็มาประดิษฐ์ใช้กับอันพื้นที่ พื้นที่บ่อนนี้สิเป็นอันพื้นที่อันตัวนั้นทั้งสูง แล้วก็มันเป็นอันตะพักต่ำนะ ก็เลยเฮ็ดบ่อนนี้เหมาะสมดี ดินก็จะเป็นดินทราย ดินทรายอ่อนๆ ดินทรายแบบฝอยๆ อะ บ่แม่นดินเหนียว แล้วก็บ่แม่นดินด้าง ดินทราย โอ้ ควันกุ้มๆ ควันประมาณนี้นี่ เพิ่นว่าอันมันกำลังเผาไหม้ได้ดีนะ ควันประมาณนี้นะ เผาไปตั้งแต่เมื่อวานพี่น้องเอ้ย เผาตั้งแต่เมื่อวานประมาณ 5 โมงแลง ตอนนี้ก็ 9 โมงเช้าละ เกือบสิฮอดสองมื้อละ มื้อครึ่ง เอา รอลุ้นว่ามันสิเป็นถ่าน หรือว่ามันสิเป็นเถ้าถ่านนะ รอส้มไปนำกันพี่น้องเอ้ย เดี๋ยวสิให้เบิ่งอีกว่าตอนนั้นเปิดเตาเนาะ เอ้ยทุกคน เดี๋ยวสิเปิดเตาแล้วสิมาเบิ่งอีกเทื่อนึงนะ ว่ามันสิเป็น ว่าสิได้ถ่านบ่ หรือว่ามันสิได้ขี้เถ้าถ่าน รอลุ้นรอชมไปนำกันทุกคน ตามเบิ่งนี่นะ วิธีนี้น่าจะได้ถ่านอยู่ รอลุ้น รอลุ้นพี่น้อง มือใหม่ มือใหม่หัดเผาถ่าน อ่ะ โอเคพี่น้อง มาจอบเตาถ่านอีก ผ่านไปแล้ว 14 ชั่วโมงเนาะ จุดไปเมื่อวาน 5 6 โมงแลง ตอนนี้ก็ 12 โมงตอนเที่ยงแล้ว ควันมันเริ่มจางๆ แล้ว ควันออกสีแบบสีใสๆ แล้วพี่น้องเอ้ย เริ่มสิไหม้หมดละ น่าประมาณ 2-3 ชั่วโมงน่าจะปิดเตาได้ เดี๋ยวจะให้เบิ่ง นี่ ควันเริ่มจางๆ แล้ว เดี๋ยวสิบายมันความชื้นมันพี่น้อง ยังมีอยู่หน่อยนึงนะ โต๊ะ ความร้อนนี่ขนาดเลย ส่ำขี้เถ้าเดือดเลย ความร้อนนะ โอ้ เดี๋ยวสิถมใหม่อีกก่อน มันออกนี่นะนี่ อายทวนๆ เดี๋ยวสิไล่ถมอีก ให้มันผิว ให้มันผิวนะ ควันเริ่มจางๆ แล้ว เสียงลั่น เสียงข้างในลั่น ตบตับ ตบตับอยู่พี่น้อง บ่าวคำสูนก็รอลุ้นนะ ว่ามันสิเป็นขี้เถ้าหรือมันสิเป็นถ่านนี่ อ่ะ รอลุ้นไปนำกันทุกคน เดี๋ยวสิกบหน้าเตาอีกก่อนทุกคน รู้สึกว่ามันสิผิวๆ นิดนึงเนาะ กบเอาดินกบใหม่อีกก่อน เปิดหน้ามัน ผ่าน รู้สึกได้เลยว่าร้อนนะ ขนาดอยู่ไกลๆ ยังร้อนเลย อ๋อ ส่ำขี้เถ้าเดือด เอา เดี๋ยวมาเบิ่งเตาอีกก่อนพี่น้อง โอ้ย น่าจะโอเคแล้วนะ นี่ เริ่มมีอันขี้ไฟขี้เถ้าขึ้นมาเนี่ย เดี๋ยวสิปิดเตาก่อนทุกคน ปิดเตาก่อนนะ หาแนวปิดก่อน ผ่านไปพอดี 19 ชั่วโมงทุกคนเลย 19 ชั่วโมงพอดี นี่เริ่มมีละอองอันขี้เถ้าขึ้นมาแล้ว ควันก็ ควันใสๆ แล้ว เดี๋ยวสิปิดเตาก่อนมานี่ หาแนวปิดเตาก่อนนะ เดี๋ยวมันสิไหม้หมด นี่เด้อพี่น้อง ดินเฮาสิเอาไปปิดท่ออากาศนะ เอาดินทรายที่ว่าซุ่มน้ำ หรือว่าไผมีดินเหนียวก็ดีเนาะ นี่บ่าวคำสูนเอาดินทรายซุ่มน้ำแบบนี้นะ ไปปิดเตาอากาศมัน มาทุกคน สิปิดเตาถ่านเลยบัดนี้ นี่ ปิดลงไป เรียบร้อย ทุกคน เฮาปิดปล่องควันแล้ว นี่น้ำก็หยาดปับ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 อยู่ ปิดปล่องควันแล้วก็มาปิดปาก นี่ มาปิดบ่อนดังไฟ บ่อนที่ลมเข้านะ ปิดให้สนิทเลย อ่ะ โอเคทุกคน ตอนนี้ก็ปิดปากเตาเรียบร้อยนะ นี่ บ่ให้มีควัน มีอิหยังหลุดลอดออกมาเลย นี่ ถือว่าปิดแบบสนิท นี่ ปล่องควันก็ปิด นี่ เบิ่งมีควันออกบ่ ถ้ามีควันออกนะ เฮาสิเอามาปิดอีกนะ นี่ ยังมีควันอยู่ ยังมีควันออกมาอยู่ทุกคนเลย ยังมีควันออกมาอยู่นะ เดี๋ยวสิปิดอีกก่อน ปิดคักๆ ต้องได้เฮ็ดอัน ปิดท่ออากาศใหม่อีกพี่น้องเอ้ย นี่ ต้องได้เอาดินโคลนมาผสมกับเฟืองแล้วก็อัดรูควันมันนะ อัดรูอากาศมัน โอ้ย บ่อยู่เอานะ ปิดบ่อยู่ เพราะว่ามันฟิว มันมีบ่อนฟิวหลายโพด สังกะสีเฮาพับเอานะ ก็เลยใส่เอาดิน เอาตมปกเลย เรียบร้อยบาดนี้ บ่มีฟิว หดน้ำตื่มอีก อ่ะ โอเคทุกคน มื้อนี้ก็ท่าแต่มาลุ้นว่า มื้ออื่นเพิ่นละยังมาควัดให้ทุกคนเบิ่งอีกนะ ก็ฝากไว้ส่ำนี้ก่อน สบายดีตอนเช้าแล้วก็สวัสดีทุกคน หลังจากปิดเตาไปได้เกือบ 3 วันพี่น้องเอ้ย วันนี้ก็สิมาเปิดหน้าเตานะ เออ ยังอุ่นอยู่ แต่ว่าผ่านไป 3 วันแล้ว น่าจะโอเคแล้วล่ะ ผ่านไป 3 วัน เดี๋ยวสิควัดเบิ่งนะ ถ้ามันบ่ดับก็แสดงว่ามันมีบ่อนฟิว เดี๋ยวสิควัดเบิ่งก่อนทุกคน มาลุ้นเบิ่งว่าเฮาสิได้ถ่านหรือว่าสิได้เถ้าถ่านนะ ฮ้อนอยู่บ่ เนาะ เบิ่งดู โอ้ เป็นขี้เถ้าแล้ว นี่ มันมีบ่อนฟิวพี่น้องเอ้ย นี่ บ่ได้ บ่ได้แบบนี้ บ่ผ่าน มันมีบ่อนฟิวนะ โอ้ ผิดพลาดละ พี่ บ่อนฟิวมันนี่ นี่ ฮูนอกนี่ก็แตกทุกคน มีบ่อนแตกหลายบ่อนเลย บ่ผ่านละ ฝามันนี่ก็แตก นี่ โอ้ย ลองเปิดออกมาแล้วพี่น้อง โอ้ ยังบ่ดับ สาเหตุมาจาก มีบ่อนฟิว ต้องปรับปรุงใหม่ทุกคนเลย ตอนนี้ดับเอาก่อน โอ้ เสียดาย เสียดาย ฝาถังก็แตกเลย ความร้อนนะ ร้อนแฮง บ่ได้อันทาบดินเลย บ่อนข้อต่อนะ ผิดพลาดแล้ว ได้เอาน้ำหดเอา ตอนนี้ก็เอาขึ้นมาแล้ว เอาขึ้นมา ต้องได้หดน้ำเอา นี่ ถ่านก็ถือว่างาม ส่ำนี้ก็ถือว่างามแล้วพี่น้องเอ้ย หดน้ำเอานะ เพราะว่ามันบ่ดับ ท่อมันแตก นี่ ท่อมันแตก มันมีบ่อนฟิวหลายนะ ต้องได้ปรับปรุงใหม่ ต้องได้เอาดินมาแปะอีก นี่ ได้อยู่ประมาณสองกระสอบ สองกระสอบ สามกระสอบ สามกระสอบใหญ่นะทุกคน พอได้ดังอยู่ นี่ ถ่านก็แข็งๆ แบบนี้เลย เนี่ยมันนะ โอเคทุกคน สำหรับคลิปนี้ก็ขอฝากไว้ส่ำนี้ ถือว่าพอได้ใช้อยู่พี่น้องเอ้ย พอได้ใช้ในครัวเฮือนอยู่นะ แต่ว่าขายก็อาจจะมีตำหนิแหน่หน่อยนึง อันนี้เฮาเฮ็ดใช้เองนะ ก็อย่ามันเนาะ รอบหน้าต้องปรับปรุงแก้ไข และก็พัฒนาไปตื่มนะทุกคนนะ สำหรับคลิปนี้ก็ไปหาอาบน้ำก่อนทุกคน ขอบใจเอฟซีทุกคนที่เข้ามาติดตามแล้วก็รับชม เป็นกำลังใจให้บ่าวคำสูนนะ สำหรับคลิปนี้ EP นี้ บ๊ายบายพี่น้อง เจอกันคลิปต่อไป